తగలబెట్టండి సార్ నిరంజన్ గారు. ముందుగా ఇక్కడ మనము తెచ్చుకున్న గిన్నెలు అలాగే మన వంట పాత్రలు అనేది క్లీన్ చేయడం జరుగుతున్నది. ఇక్కడ పెద్ద సమస్య వచ్చి పడిందే, ఇప్పుడు ఏం చేద్దాం? పొద్దున్నే బేవర్స్ గాళ్ళు ఎక్కువైపోయారు. ఇప్పుడు వంట సామాగ్రి కోసం ఏర్పాట్లు అనేవి జరుగుతున్నాయి. ఇప్పుడు ఉల్లిగడ్డ అలాగే ఈ పచ్చిమిర్చి వీటన్నిటి ఏర్పాట్లు జరుగుతున్నాయి. ఇప్పుడే మనం ఎస్టిమేషన్ అనేది ముందుగా వేసుకోవాలని. ఎవరురా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు? యు ఆర్ రియల్లీ ఎ గాడ్ గిఫ్టెడ్ చైల్డ్. తగలబెట్టండి సార్ నిరంజన్ గారు. ముందుగా ఇక్కడ మనము తెచ్చుకున్న గిన్నెలు అలాగే మన వంట పాత్రలు అనేది క్లీన్ చేయడం జరుగుతున్నది. ఇక్కడ పెద్ద సమస్య వచ్చి పడిందే, ఇప్పుడు ఏం చేద్దాం? ఇక్కడ మనకు బాయితో పాటు వాటర్ ఫెసిలిటీస్ అలాగే చక్కటి మామిడి తోట, శ్రీగంధం చెట్లు అండి, పుష్ప సినిమాలో ఉన్న చెట్లు అనేది ఇక్కడ పెంచడం జరుగుతున్నది. ఇది మనం ఎవ్రీ ఇయర్ ఇక్కడికి రావడం జరుగుతుంది. ఇక్కడ మనకి చాలా ప్రత్యేకమైన ప్లేస్ ఇది. మాకి ఒక 10 మంది 15 మంది కలిసి ఎప్పుడు కానీ పార్టీకి పోయినప్పుడు తలోకి చేసుకుంటేనే మనకు పనులు అనేవి జరుగుతాయి. ఇక్కడ వీళ్ళు కట్టెలు అలాగే వినయ్ ద్వారా ఇక్కడ పొయ్యి ఏర్పాట్లు జరుగుతున్నాయి. ఇక్కడ మన వాళ్ళు ఇక్కడ ఇప్పుడు వంట సామాగ్రి కోసం ఏర్పాట్లు అనేవి జరుగుతున్నాయి. ఇప్పుడు ఉల్లిగడ్డ అలాగే ఈ పచ్చిమిర్చి వీటన్నిటి ఏర్పాట్లు జరుగుతున్నాయి. ఇప్పుడే మనం ఎస్టిమేషన్ అనేది ముందుగా వేసుకోవాలని. ఎవరురా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు? యు ఆర్ రియల్లీ ఎ గాడ్ గిఫ్టెడ్ చైల్డ్. మనకు మంచి బావి వాటర్ అనేది ఇప్పుడు వంటలో ఉపయోగించుకోవడానికి తెచ్చుకుంటున్నారు. మనం కూర్చోడానికి మనం ఎందుకంటే దూరం ప్లేస్లోకి వచ్చినప్పుడు ఏంటంటే పదార్థాలు దొరికాయి కాబట్టి సరిగా ఇక్కడే ఉన్న ప్లేస్ని మనం క్లీన్ చేసుకోవడం జరుగుతుంది. బాస్మతి రైస్ తోటి బిర్యానీ అనేది ఏర్పాట్లు జరుగుతున్నాయి. ముందుగా మనం బియ్యం అనేది నానబెట్టుకోవాలి. మనం ఎన్ని బియ్యం అయితే వస్తున్నామో దాన్ని బట్టి వాటర్ అనేది కూడా మనకు ప్లాన్ అది చేసుకోవాల్సి వస్తుంది. బిర్యానీలోకి కావాల్సిన కూరగాయలు అలాగే దానికి సంబంధించిన మెటీరియల్ అంతా కూడా ఇక్కడ మనకు సిద్ధం చేసుకుంటున్నారు. ఎప్పుడైనా గ్రూప్ ఆఫ్ పీపుల్ ఫ్రెండ్స్ అనేది మనం ఎప్పుడైనా బయటికి టూర్లకు వెళ్ళినప్పుడు ఇదంతా ప్రిపేర్ చేసుకోవాలి. ఏం చెప్పావురా? మనకు వంట చేసిన షెఫ్లు అనేది యూత్లో అందుబాటులో ఉండడం జరిగింది. మనకి ప్రజెంట్ ఫస్ట్ నూనె పోసి ఇప్పుడు కొన్ని బిర్యానీకి సంబంధించిన వాటిని మనకు పోపులో వేయించుతారు. ఇప్పుడు ఉల్లిగడ్డలు వేస్తున్నారు ఇందులో మనకి. కాలం లేదు. హీరోలు వచ్చారు. అరే లాస్ట్ దీని మీద రైస్ మీద